މިއަދަކީ ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަސް. މި ދުވަސް ރާއްޖޭގަ ފާހަގަކުރަން ފެށީ 2004 ވަނަ އަހަރު ރާއްޖެ ހިމެނޭ އޭޝިއާ ސަރަހައްދަށް ކުރިމަތިވި ސުނާމީ ކާރިސާގަ އެކަކު އަނެކަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ ދިވެހިން ދައްކުވައިދިން އެއްބައިވަންތަކަން ފާހަގަކުރުމުގެ ގޮތުން. ސުނާމީ ކާރިސާގަ ވަކިވެދިޔަ ފަރާތްތަކުގެ ހަނދާނުގަ ހަމަހިމޭންކަމުގެ ސުކޫތެއް މިއަދު 9:20ގަ މުޅި ރާއްޖޭގަ ވަނީ ގެނެސްފަ. ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ބައިވެރިވެވޭ ގޮތަށް މިގެނަ ސުކޫތަކީ، އެދުވަހު އަޅުގަނޑުމެންނާ ވަކިވެދިޔަ ފަރާތްތަކާއެކު މުޅި ޤައުމު ވާކަން ރަމްޒުކޮށްދިނުމުގެ ގޮތުން ގެނަ ސުކޫތެއް. މި ސުކޫތުގަ ބައިވެރިވުމަށް ގިނަ ބަޔަކު ވަނީ މަގުތަކަށް ނިކުމެފަ. އެގޮތުން މާލޭގަ އެންމެ ގިނަ އޮފީސް ހިމެނޭ ވެލާނާގެ ސަރަހައްދުގަ ގިނަ ބަޔަކު ވަނީ މަގުތަކަށް ނިކުމެ ސުކޫތުގަ ބައިވެރިވެފަ. އަދި މާލޭގެ އެކި ހިސާބުތަކުގަ ވެސް މީހުން މި ސުކޫތުގަ ބައިވެރިވި. މި ދުވަސް ފާހަގަކުރުމަށް އިއްޔެއާ މިއަދުވެސް ތަފާތު ހަރަކާތްތަކެއް ވަނީ ކުރިއަށް ގެންގޮސްފަ. އެގޮތުން އިއްޔެ ހަވީރު ރާޅުގަނޑު ސަރަހައްދުގަ ވަނީ ހަވީރެއް ބާއްވާފަ. މީގެ އިތުރުން މިއަދު ވަނީ ޕެނަލް ޑިސްކަޝަނެއް ވެސް ބާއްވާފަ. އަދި ސުނާމީ ކާރިސާގެ ހަނދާނުގަ ވޯލް އޮފް ރިމެމްބަރެންސްގެ ނަމުގަ ފާރެއް ކޮންމެ ރަށެއްގަ ހަދާނެ ކަމަށާ، މި ފާރުގަ އެ ދުވަހާ ގުޅޭ ޝުޢޫރުތައް ލިޔާ ގޮތަށް ހަމަޖެހިފައިވާ ކަމަށް މަޢުލޫމާތު ލިބޭ. އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ދިވެހި ރެޑް ކްރެސެންޓާ ގާފްދާލް ތިނަދޫގެ އަމިއްލަ ޖަމުޢިއްޔާތަކާ ސަރުކާރުގެ މުއައްސަސާތަކާ ގުޅިގެން ޚާއްޞަ ހަރަކާތްތަކެއް ތިނަދޫގަ ވަނީ ފަށާފަ. މިއަދު ހެނދުނު ބޭއްވި ރަސްމިއްޔާތަށްފަހު ތިނަދޫގަ ކުރިއަށްގެންދިޔަ ހަރަކާތްތައް މިއަދު އިރުއޮއްސި 6 ޖަހަންދެން ކުރިއަށްގެންގޮސްފައިވާ ކަމަށް ދިވެހި ރެޑް ކްރެސެންޓުން މަޢުލޫމާތު ދޭ. އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ތިނަދޫގަ ވެސް ވަނީ ހަމަހިމޭންކަމުގެ ސުކޫތެއް ގެނެސްފަ. އަދި އެއްބައިވަންތަކަން ދައްކުވާދިނުމުގެ ރަމްޒެއްގެ ގޮތުން ތިނަދޫގެ ޗާޓުގަ އިނގިލީގެ ނިޝާން ޖެހުމާ، އެއްބައިވަންތަކަމުގެ ޝުޢޫރު ފާޅުކުރުމުގެ ގޮތުން ތަފާތު މެސެޖް ލިޔުމުގެ ފުރުސަތު ވެސް ތިނަދޫގަ ވަނީ ހުޅުވާލާފަ. އަދި މި މެސެޖްތައް ފޮތެއްގެ ސިފައިގަ ފެންނާނެ ކަމަށް ދިވެހި ރެޑް ކްރެސެންޓުން ބުނޭ. އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކުރިއަށްގެންދިޔަ ހަރަކާތުގެ ތެރޭގަ ހިމެނޭ އިނގިލީގެ ނިޝާން ޖެހުން ތިނަދޫގެ ތިން އަވަށުގެ އިތުރުން ތިނަދޫ ފުޓްބޯޅަ ދަނޑު ހިމެނޭ ސަރަހައްދުގަ ކުރިއަށްގެންދިޔަ ކަމަށް ވެސް މި ހަރަކާތުގަ އިސްކޮށް ހަރަކާތްތެރިވާ ދިވެހި ރެޑް ކްރެސެންޓް ސޮސައިޓީން މަޢުލޫމާތު ދެއްވި. އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ގެނައި ހަމަހިމޭންކަމުގެ ވަގުތުކޮޅު ހުވަދުއަތޮޅު ހުރިހާ ރަށެއްގަ ވެސް ކުރިއަށްދިޔަ. އަދި އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ގާފްދާލް ގައްދޫގަ ވަނީ ހިނގާލުމެއް ބާއްވާފަ. ގައްދޫގެ ބޮޑެތި މަގުތަކުގަ މިއަދު ހަވީރު ބޭއްވި ހިނގާލުމަކީ ގައްދޫގެ އެމްޑީޕީ އަންހެން ބޭފުޅުން އިސްނަގައިގެން ބޭއްވި ހިނގާލުމެއް. އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ގެނައި ހަމަހިމޭންކަމުގެ ސުކޫތު ފުވައްމުލަކުގަ ވެސް ވަނީ ކުރިއަށް ގެންގޮސްފަ. މި ހަރަކާތުގަ ފުވައްމުލަކުގެ ސަރުކާރު އޮފީސްތަކުގެ މުވައްޒަފުންނާ ރަށުގެ ގިނަ ބަޔަކު ބައިވެރިވި. އަދި ދިވެހި ރެޑް ކްރެސެންޓްގެ ސީނު ބްރާންޗުން ވަނީ އައްޑުއަތޮޅުގަ ވެސް މި ދުވަސް ފާހަގަކޮށްފަ. އެއްބައިވަންތަކަމުގެ ދުވަހާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން ޑޮކްޓަރ މުސްތަފާ ލުތުފީ މިއަދު ދެއްވި ޚިތާބުގަ 2004 ވަނަ އަހަރުގެ ސުނާމީ ކާރިސާއިން އެންމެ ބޮޑަށް ފާހަގަވެގެން ދިޔައީ، ދިވެހިންގެ ހުރި ރަޙުމާ، ހަމްދަރުދީއާ، ގާތްކަމާ އަޅާލުމުގެ ސިފަކަމުގަ ވިދާޅުވި. އަދި ސުނާމީ ކާރިސާގެ ހަނދާން އާކުރާ ދުވަސް އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ އެ ސަބަބަށްޓަކާ ކަމުގަ ވިދާޅުވި. އަދި މިހާރު ރާއްޖޭގެ ހާލަތަށް ބައްލަވާލަމުން މިއަދު އަޅުގަނޑުމެންގެ ޤައުމު ޑިމޮކްރަސީގެ ހަރުފަތްތަކެއް ގިރާކުރަމުންދާކަން ފާހަގަކުރެއްވި. އަޅުގަނޑުމެން އެންމެން މިއުޅެނީ އެއް ކަމެއް ކުރަން. އަޅުގަނޑުމެން އެންމެން މިއުޅެނީ އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީ ދަމަހައްޓާ ނަގަހައްޓަން. އެއިން އަޅުގަނޑުމެންނަށް ކަށަވަރުކޮށްދޭ މިނިވަންކަމާ، އިންސާނީ ހައްގުތަކާ، ކުރިއެރުމާ، އުފާ ފާގަތިކަން ލިބިގަންނަން. ދިވެހިރާއްޖޭގެ ނާޒުކު ތިމާވެށި ހިމާޔަތްކޮށް ދަމަހައްޓަން. މި މަތިވެރި އަމާޒަށް އަޅުގަނޑުމެންނަށް ކާމިޔާބުކަމާއެކު ވާސިލްވެވޭނީ، ކުރިން ވެސް އަޅުގަނޑުމެން ކަންތައް ކުރިހެން، އަޅުގަނޑުމެންގެ ޝަޚްޞިއްޔަތުގައިވާ އަގުހުރި ދިވެހި ވަންތަ ސިފަތަކަށް ސަމާލުކަން ދީގެން، އެ ސިފަތައް ކުރިއަށް ނެރެގެން. ޤައުމަށް ދިމާވާ ނުރައްކާތެރި ހާދިސާތަކަށް ދިވެހިރާއްޖޭގެ ސިފައިން އިރާދަކުރެއްވިޔާ އަބަދުވެސް ތައްޔާރަށް ތިއްބަވާނެ ކަމުގެ ޔަޤީންކަން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ މުޙައްމަދު ނަޝީދު ދެއްވައިފި. ޤައުމަށް ދިމާވާ ނުރައްކާތެރި ހާދިސާތަކަށް ދިވެހިރާއްޖޭގެ ސިފައިން އިރާދަކުރެއްވިޔާ އަބަދުވެސް ތައްޔާރަށް ތިއްބަވާނެ ކަމުގެ ޔަޤީންކަން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ މުޙައްމަދު ނަޝީދު ދެއްވީ، މިއަހަރުގެ ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމަށް ގެނައި ޤައުމީ އެއްބައިވަންތަކަމުގެ ސުކޫތުގަ ދިވެހި ސިފައިންނާއެކު ބައިވެރިވެވަޑައިގެންނެވުމަށްފަހު، ކަޅުތުއްކަލާ ކޮށީގަ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ވާހަކަފުޅު ދައްކަވަމުން. ކަޅުތުއްކަލާ ކޮށި ކުރިމަތިން ބޮޑުތަކުރުފާނު މަގުގަ ކުރިއަށް ގެންދިޔަ މި ސުކޫތަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީވެރިޔާ ދެއްކެވި ވާހަކަފުޅުގަ، 2004 ވަނަ އަހަރު ރާއްޖެއަށް އެރި ސުނާމީއަކީ މިހާތަނަށް ދިވެހިން ދުށް އެންމެ ބޮޑު ކާރިސާކަން ފާހަގަކުރައްވަމުން، އެދުވަހުގެ ބިރުވެރިކަމާ ލިބުނު ހިތާމައިގެ މައްޗަށް އަލިއަޅުއްވާލެއްވި. އަދި އެ ދަނޑިވަޅުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ދިވެހި ސިފައިން ވެދެއްވި އެހީތެރިކަމާ ކޮށްދެއްވި ޚިދްމަތަކީ ދިވެހި ރައްޔިތުން ދުވަހަކުވެސް ހަނދާން ނުނެތޭނެ ޚިދްމަތްތަކެއް ކަމުގަ ވިދާޅުވެ، ދިވެހި ސިފައިންނަށް ދިވެހި ރައްޔިތުންގެ ފަރާތުން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޝުކުރު އަދާކުރެއްވި. އަޅުގަނޑުމެން ދެކޭނީ ކުރިއަށް އޮތް ތަނުގަވެސް މި ބާވަތުގެ ކާރިސާތަކަށް ދިވެހިރާއްޖޭގެ ސިފައިން އިރާދަކުރެއްވިޔާ އަބަދުވެސް ތައްޔާރަށް ތިއްބަވާނެ ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ވިދާޅުވި. ރާއްޖެ އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް ގެނެވިފާ މިއޮތީ، މިދެންނެވި ބާވަތުގެ ކިތަންމެ ކިތަންމެ ހިނދުކޮޅެއްގަ ދިވެހި ރައްޔިތުން ދިވެހި ސިފައިންނާ އެކުގަ ސާބިތުކަމާ އެކީގަ ތިބެ މި ރާއްޖެ ސަލާމަތް ކުރީތީ. އަޅުގަނޑުމެން އަބަދުވެސް ދެކޭނީ، ކުރިއަށް އޮތްތަނުގަވެސް މި ބާވަތުގެ ހާދިސާތަކަށް ދިވެހިރާއްޖޭގެ ސިފައިން އިރާދަކުރެއްވިއްޔާ އަބަދުވެސް ތިބޭނީ ތައްޔާރަށް. ސިފައިންނަށް ވީ މިންވަރަކުން ރާއްޖޭގެ ރައްޔިތުންގެ ރައްކާތެރިކަމާ އަދި އެ ރައްޔިތުންގެ ސަލާމަތްތެރިކަން އަބަދުވެސް ބަލަހައްޓާ ދޭނެ ކަން އަޅުގަނޑަށް ޔަގީން. ސިފައިންގެ އެންމެ މަތީ ވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިކަން ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަން ވެސް ބޭނުން. ސުނާމީ ކާރިސާޔާ ގުޅިގެން ރާއްޖެއަށް އިޤްތިޞާދީ ގޮތުންނާ، ޢުމްރާނީ ގޮތުންނާ އަދި އިޖްތިމާޢީ ގޮތުން ބޮޑެތި ގެއްލުންތަކެއް ލިބުނުކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. މިދިޔަ ހަފްތާގެ ރޭޑިއޯ ޚިޠާބުގަ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ދެއްކެވި ވާހަކަފުޅުގަވެސް، ސުނާމީގަ ހާލުގަ ޖެހުނު ފަރާތްތަކަށް ދާއިމީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ މަޝްރޫޢުގެ ދަށުން އެޅުމަށް ހަމަޖެހިފައިވާ ގެތަކުގެ ތެރެއިން 50 ގެއެއްގެ މަސައްކަތް ފިޔަވާ އެހެން ހުރިހާ ގެއެއް އެޅުމުގެ މަސައްކަތްވެސް ވަނީ ނިމުމުގެ އެކި މަރުޙަލާގަ ކަމުގަ ވިދާޅުވި. އަދި މި 50 ގެޔަށް ބޭނުންވާ ފައިސާ އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނުއްވާފައިވާނެ ކަމުގަވެސް ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ވަނީ ވިދާޅުވެފަ. މުޙައްމަދު ޤާސިމް، އެމްއެންބީސީ ވަން. ސުނާމީ ކާރިސާއާ ގުޅިގެން ވަގުތީ ހިޔާތަކުގަ ދިރިއުޅެމުންދާ މީހުންގެ ތެރެއިން އެންމެ އަވަހަށް ދާއިމީ ބޯހިޔާވަހިކަން ލިބޭނީ ލާމު މާބައިދޫގެ ރައްޔިތުންނަށް ކަމަށް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރުގެ ޗީފް ކޯޑިނޭޓަރ ޢަބްދުﷲ ޝާހިދު ވިދާޅުވެއްޖެ. ދެން މި ބަލާލަނީ ސުނާމީގެ ހާލުގަ ޖެހުނު ފަރާތްތަކުގެ ތެރެއިން ވަގުތީ ހިޔާތަކުގަ މިހާރު ދިރިއުޅެމުންދާ ފަރާތްތަކަށް ދާއިމީ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް ކުރައްވާ މަސައްކަތްތަކަށް. ސުނާމީ ކާރިސާއާ ގުޅިގެން ހާލުގަ ޖެހުނު ފަރާތްތަކުގެ ތެރެއިން މިހާރު ވަގުތީ ހިޔާތަކުގަ ދިރިއުޅެމުންދާ މީހުންނަށް އިމާރާތްކުރާ ގެތަކުގެ ތެރެއިން 50 ގޭގެ މަސައްކަތް ފިޔަވާ އެހެން ހުރިހާ ގެތަކުގެ މަސައްކަތް ދަނީ ކުރަމުން. އެގޮތުން މިހާރު ގެތައް އިމާރާތް ކުރެވެމުންދާ ރަށްތަކަށް ބަލާއިރު، ގާފްއަލިފް އަތޮޅު ހަތަރު ރަށެއްގަ އަޅާ 298 ގެ އިމާރާތްކުރުމުގެ މަސައްކަތް ދަނީ ކުރިއަށް. ގާފްއަލިފް އަތޮޅުގަ ގެތައް އިމާރާތްކުރުމުގެ މަސައްކަތް ކުރަމުންދަނީ ވިލިނގިލި، ދާންދޫ، މާމެންދޫ އަދި ނިލަންދޫގަ. ގާފްއަލިފްގެ ޕްރޮޖެކްޓް އެއީ ހަތަރު ރަށެއްގަ އަޅާ 298 ގެ. މިހާރު އޭގެ 25% މަސައްކަތް ނިމިފަ. ދެން މި 25% މަސައްކަތް ގާތްގަނޑަކަށް މިދިޔަ 3 މަހެއްހާ ދުވަސް ތެރޭގަ އޭގެ ބޮޑު ބައި ކުރެވިފަ މިހިރީ. ދެން މިހާރު އެ މަސައްކަތް ވަރަށް ބާރަށް އެބަދޭ. ގާފްއަލިފް އަތޮޅުގަ އިމާރާތްކުރާ ގެތަކުގެ މަސައްކަތް މި ފެށޭ އަހަރުގެ ޑިސެމްބަރު މަހު ނިންމާލެވޭނެ ކަމަށް ޝާހިދު ވިދާޅުވި. ތާ މަޑިފުށީގަ 78 ގެ އެޅުމުގެ މަސައްކަތް ކުރަމުންދާއިރު، މި މަސައްކަތުގެ 11% ވަނީ ނިމިފަ. މި ގެތަކުގެ އިތުރުން މަޑިފުށީގަ އިތުރު 42 ގެއެއް އަޅަން ޖެހޭ. އެގޮތުން މި ޕްރޮޖެކްޓުގެ މަސައްކަތް ކާމިޔާބު ކުރި ފަރާތާ ޓެންޑަ ބޯޑުން މިހާރު ހަވާލުކޮށްފައިވާ ކަމަށް ޑިޒާސްޓަރ މެނޭޖްމަންޓް ސެންޓަރުގެ ޗީފް ކޯޑިނޭޓަރ ޢަބްދުﷲ ޝާހިދު ވިދާޅުވި. މާބައިދޫގެ ރައްޔިތުންގެ ތެރެއިން ގެދޮރު ހަލާކުވި މީހުންނަށް ސަރުކާރުން އެރަށުގަ އިމާރާތް ކޮށްދެއްވަނީ 45 ގެ. މި ގެތައް އިމާރާތްކުރުމުގެ މަސައްކަތުގެ 55% މިހާރު ނިމިފައިވާ ކަމަށް ޝާހިދު ވިދާޅުވި. އެގޮތުން ވަގުތީ ހިޔާތަކުގަ ދިރިއުޅެމުންދާ މީހުންގެ ތެރެއިން އެންމެ އަވަހަށް ދާއިމީ ބޯހިޔާވަހިކަން ލިބޭނީ ލާމު މާބައިދޫގެ ރައްޔިތުންނަށް ކަމަށް ޝާހިދު ވިދާޅުވި. މާބައިދޫގަ އިމާރާތްކުރާ ގެތަކުގެ މަސައްކަތް މި ފެށޭ އަހަރުގެ އޭޕްރީލް މަހު ނިމޭނެ ކަމަށް ވެސް އެފަރާތުން ވިދާޅުވި. ގިނަ ދުވަސްތަކެއް ވަންދެން ވަގުތީ ހިޔާތަކުގަ ދިރިއުޅެމުން އަންނަ ކޮޅުފުށީ ރައްޔިތުންނަށް އަޅާދޭ 160 ގޭގެ މަސައްކަތް ވެސް އެމްޓީސީސީއާ ހަވާލުކޮށްގެން މިހާރު އަންނަނީ ކުރަމުން. ވަގުތީ ހިޔާތަކުގަ ދިރިއުޅެމުން ދިޔަ ފަރާތްތަކަށް ސަރުކާރުން ދެމުން އައި އެހީ ދިނުން މިއަހަރުގެ ފެބްރުއަރީ މަހު ވަނީ ހުއްޓާލާފަ. މި އެހީ ދިނުން ހުއްޓާލީ ސަރުކާރަށް ބަރޯސާނުވެ، އަމިއްލަ ފައިމައްޗަށް ތެދުވެ މަސައްކަތް ކުރުމުގެ އާދަ އެމީހުންގެ ކިބާގަ ހަރުލެއްވުމަށްޓަކާ ކަމަށް ޑިޒާސްޓަރ ސެންޓަރުން ވަނީ މައުލޫމާތު ދެއްވާފަ. މިވަގުތު ސަރުކާރުން އެއްވެސް ވަރެއްގެ އެހީއެއް އެފަރާތްތަކަށް ދެއްވަންތޯ ސުވާލު ދެންނެވުމުން ޝާހިދު ވިދާޅުވީ، މީމް ކޮޅުފުށީގަ ވަގުތީ ހިޔާތަކުގަ ތިބި މީހުންނަށް ކަރަންޓުގެ އެހީ ދެމުން އަންނަ ކަމަށާ، މިވަގުތު ބޮލަކަށް 420 ރުފިޔާ ކަރަންޓް އެހީގެ ގޮތުން ސަރުކާރުން ދެމުން އަންނަ ކަމަށް. އަޅުގަނޑުމެން އަދި ކުރަންޖެހޭ ބައެއް ކަންތައްތަކެއް ހުރި. އެ ކަންތައްތައް ކޮށް ފުރިހަމަވުމުން، އެވެސް އެމީހުންނަށް ހަމަ މީޓަރު ލައިގެން އަމިއްލައަށް އެ ކަރަންޓު ދޭންޖެހޭނެ. މިވަގުތު އަޅުގަނޑު މިދަނީ މީމް އަތޮޅު ކޮޅުފުއްޓަށް ބޮލަކަށް 420 ރުފިޔާ މަހަކު ކަރަންޓަށް ޚަރަދު ކުރަމުން. އެއީ އެ ކަން ކުރަން އެކަށީގެންވާ އެއްގޮތަކަށް ކުރަން ހެޔޮނުވާވަރު ކަމެއް އަޅުގަނޑަށް ހީވަނީ. ދެން އެހާ ގިނަ ދުވަހު މިހާރު 5 އަހަރު، 6 އަހަރު ވެގެން ދަނީ ހިލޭ ކަރަންޓު އުޅޭތާ. ޝާހިދު ވިދާޅުވީ، މިދިޔަ ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ތަފާތު މައްސަލަތައް ކުރިމަތިވެގެން ގެތައް އިމާރާތްކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަން ބޭނުންވި ހަލުވި މިނުގަ ކުރިއަށް ގެންދެވިފަ ނުވާ ކަމުގަ. އެހެންނަމަވެސް މިކަން ހައްލުކުރެވި މިހާރު މަސައްކަތް ބާރު ސްޕީޑްގަ ކުރިއަށް ދާކަމަށްވެސް ޝާހިދު ވިދާޅުވި. އެ ހުރިހާ ތަނެއްގެ މަސައްކަތް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބައިން އަވަހަށް ނިމިގެން ދާނެ ކަމަށް. ސަބަބަކީ މިދިޔަ ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ ދިމާވި ހާ މައްސަލަތައް އޭގަ. އެ މައްސަލަތައް މިހާރު ހައްލު ކުރެވި ސަރުކާރުން މި އަޅުގަނޑުމެންނަށް އަދި ކޮންޓްރެކްޓަރާ އަދި އެހީދޭ ފަރާތްތަކާ ހުރިހާ ފަރާތްތަކުން އެ އިށީނދެ މަޝްވަރާ މި ތަފާތު އެތައް ފަހަރެއްގެ މަތިން މަޝްވަރާ ކޮށް، މިހާރު އެ މަސައްކަތަށް ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. ދެން އޭގަ އެއްގޮތަކަށް އަޅުގަނޑުމެން މި ބޭނުންވާ ވަރަކަށް ނޫން، މި ހިތްހަމަޖެހޭ ވަރަކަށް ނޫން މިކަން ގޮސް މިއޮތީކީ. ދިވެހި ޤައުމު މިހާތަނަށް ދުށް އެންމެ ބޮޑު ކާރިސާގަ ރާއްޖޭގެ ގިނަ ރަށްރަށަށް ފޫ ނުބެއްދޭވަރުގެ ގެއްލުންތައް ލިބުނު. މަޑުމަޑުން ގައުމު އާރާސްތު ވަމުން އަންނައިރު އަދިވެސް ވަގުތީ ހިޔާތަކުގަ ދިރިއުޅޭ 1600އެއްހާ މީހުން އެބަ ތިބި.